German， 大家好，我是金帆。我今天本来是去首尔剪个头发，但是我刚从北京回来了，所以现在头发很干净了。然后今天妈妈和荧幕去首尔剪个头发去了。现在时间是12点25分，快到午饭时间了。咱们先买个冰美式，然后再去롯데리아吧。今天要吃个汉堡，就是对面的，有地下通道。我刚刚走过来的那个小公园吧，我小时候大概初中的时候，在那边比我大的2个哥们儿抢我钱，然后抢我北面的冲锋衣。当时他们说：“哎，你过来。”然后我说：“为什么呢？你先过来。”然后我过去了之后，你有没有钱？我说没有。然后他说：“你有的话就1块钱打1个。”然后我把口袋里的钱都给他们了。他们想了一下，哎，你的北面冲锋衣也脱一下。我把北面的冲锋衣给他们了。哎呀，韩国楼里面经常看到药店，你们看到药店的话，上面基本上都有医院的，这个是固定搭配的。前面是巴黎贝天，有백업 커피，也是咖啡馆。刚刚买了一下2600韩币，13块人民币的。我去，你们看看这儿有 Super Junior， 我还看到了孙兴民。真的午饭时间喝冰美式的人非常多的。然后明天呢，明天我要跟我爸一起去吃生鱼片。我小时候我们家这边是真的很繁华的地方。我上次说我们家旁边有个一座山的嘛，然后那边开发了之后有一个新的区域了，很多居民搬到那边去。但我还是喜欢这种小时候的味道。我在国外生活，然后回来之后就走一走，想起来以前的那种生活。然后这旁边是대하마트，以前是乐天玛特，但是这边学校很多，还有大学也有，所以还是很多人。然后我之前在弹幕上看到，哎，这个城市人为什么这么少？就没人的时候就派一些。这条路我小时候经常走的路，因为是这条路是去麦当劳的路上。小时候非常喜欢麦当劳啊。对了，那个麦当劳变成롯데리아了。롯데리아宠物带不了。打包吧，这个먹어야 돼。是韩国的那种外卖软件，像饿了么、美团一样。外卖小哥取餐了。真的人挺多的呢，怎么可能有大学有那么多小学、中学？这个地方人少呢，是不是？还有很多补习班，我就是没人的时候拍视频而已。머리 이쁘게 했네. 야, 젊어졌다. 그래? 한 5년은 젊어진 것 같은데? 10년은 전에 아, 근데 진짜 잘한다, 머리. 잘해. 진짜 잘하네. 그래서 내가 너 데리고 가려고 그랬던 거야. 근데 나 머리 짧게 잘랐는데 어떡해. 다음에 이제 자르지 말고. 그러니까. 이모 엄청 예뻐. 이모? 엄마 파마했어? 오늘 뭐 했어? 염색하고 어. 나 파만 저번에 고데기 해줬어? 거기서? 그래야지. 人们大家好，我是建范。我们今天要去的地方是대천，是个海边。我们今天要吃生鱼片的，还是这里메가커피。 이건 뭐냐? 마키아또 헤이즐넛이다 헤이즐넛。 달달하네. 这边是海岸城市的，前面是海边的，这上面写着보령시 관광 안내도。 我们现在的位置是在这里，我们从天安开车过来的。갯벌 체험학습장이구나。这里是海边的拍照打卡点，这是人脸的。哦，보인다。这免费的，吃饭去吧，吃饭去吧。快到了，这前面是窗码头，里面还有中华料理。여기 말한 거였어? 아, 뭐 수산시장? 이거 아, 대천항 수산시장. 오. 到了 대천항 수산시장. 인테리어 이거 새로 다시 했나 보다, 그지? 깨끗하게 잘 해놨네. 我爸上次骑个摩托车过来这边吃过饭，我爸认识。여기야? 아빠? 안녕하세요. 我爸上次来过一次。这里还有帝王蟹呢。 도다리? 도다리 가시 있어요? 없어요? 새꼬시가 안 하고 그냥 해장국도 있어요. 아, 새꼬시로 안 해요? 저 매운탕하고 먼게 적당히 하고 우럭도 회로 쳐먹어요? 아, 광어보다는 도다리인가? 더 맛있어요, 고소하고. 还有这边是贝类的。와. 205로 오세요. 205호. 나 그럼 저기 가 있을까? 下面买个海鲜了之后，下面是一个食堂，然后这边是现切的这种。와, 부지개 회센터. 안녕하세요. 오, 이렇게 나오는구나. 도다리 하나에다가 우럭 2마리. 이렇게 빨리 되구나. 맛있게 드세요. 사이다다. 오, 맛있겠다 이거. 야, 지대로인데? 바닷가 와서 나 이거 먹어야지. 야,
왜 그 위에 있는 거야? 위에 있는 거야 위에 있는. 그래? 탕수육 뜯듯이 이거. 와사비. 한번 기름장 먹어? 조금만 줘. 사이드가 저기다. 우럭이에요? 아. 맛있어? 아 맛있네. 아 너 보인다 저기. 요거지. 맛있다. 가위 좀 잘라야 되지 않나? 내가 자를게. 아 맛있네. 국물 한번 먹어요. 一般一起吃。相当好吃。我看看，这个是鱼子，被반만 먹어. 그리고 잘라가지고 가져갈게. 这是鱼子。와, 지대로다. 아 이거 어떻게 이렇게 알이 꽉 찼지? 我们刚刚买了2条乌龙嘛，这个是乌龙鱼子啊， 지대로네. 맛있어? 이거 这里吃完饭之后还有速溶咖啡的 Mix Coffee， 这个在韩国每个餐厅都有的，就是免费的，差不多这样。啊，좋다。안녕히 계세요。 刚刚海鲜是250，加工是29000，但是卖那个250的时候是有一个消费券。50块钱的消费券，所以加工差不多100块钱，总共350块钱，相当不错啊！잘 먹었다。这里是我们刚刚下面看到的地方，我们在那边吃饭了。깔끔하게 잘 해놨다. 이게 배방어 아니야? 이거 맞지? 저거 어떻게 해체하려고 저? 아니 이거 해줘. 말리네 이렇게. 이마트도 있네? 편의점이구나. 前面是 이마트 便利店. 와, 크다. 이거 이렇게 몸보다 그러네. 여기 이렇게 배 해가지고 안에다가 딱 물고기 담고. 你们之前看到那个苦尽甘来的电视剧吧？在济州岛那个电视剧，好像那个电视剧里面的船是比这个小一点的，这个是特别大的。前面是去岛的那个船，这个是就义的。前面有星巴克的，这个是洗澡的地方，샤워장。발 씻는 데도 있네. 洗澡的时候要买票的，洗个脚的，这是免费的。来到海边了，대천 해수욕장。前面都是宾馆，海景房的。 이거 뭐야 우리나라 해수욕장 중에 거의 탑 3지 보면은. 看看这个装修，这里也是拍照打卡能坐的地方。mod 这边 mod 活动非常有名的，就是在脸上涂，然后全身涂，对皮肤好的。然后这边是洗澡的地方，就是2块5，用那个500块韩币硬币就可以的。还有这边是夏天警察署。 여름경찰서海边，韩国的海，这还有杯类的，能听到这些声音吗？咸咸的，这里应该要跟女朋友一起过来啊，좋다 여기。然后住前面的海景房的酒店，这个是换硬币的地方，这刷卡也可以。前面有很多那种 KTV 啊，还有吃饭的地方。我看看这边有没有水。 안 나온다. 上面写着摩德广场，然后我们要去星巴克，那边看着景色相当不错吧，能看到那边海。星巴克每次占位置的时候真的是非常好的地方，每个景区的星巴克景色真的可以。海边药店，这韩国的公交车站。 안녕하세요. 看看前面景色是这样子，这个是哈密瓜拿铁的，메로나 맛 난다 아이스크림， 这30块钱的。 다른 스타벅스 이 집이 제일 나. 哎，这个是首尔的杯子，重庆南道、重庆北道。回家啦！ 박지성 보령 축구 트레이닝 센터. 메인 광장에는 저래 호텔 같은 거 들어갈 자리가 없는데 그래 쭉 있어서 이상하다. 여기가 메인 광장이네. 在这儿下车，上面有个咖啡馆，这里也有生鱼片店。哇，前面有好多海鸥。 우리 들어와서 그래. 응. 물 나가보자. 저쪽까지 있겠지 보면. 우리가 저쪽에서 왔나? 저쪽에서. 不是观光安内 center， 观光安内中心的服务中心。刚回来天安了，我爸爸是在停车，然后我是要买个冰淇淋了，要去 Baskin Robbins 31，就是在这儿，这个대하마트对面的。点了一个妈妈是外星人，然后这个是123的，点了这个妈妈是外星人，消费23400韩币的，人民币差不多117块钱的。저 하나 주세요. 감사합니다. 네네. 하나 더 주실 수 있어요? 감사합니다. 我爸爸喜欢这个。这还有冰淇淋，这红灯的时候是红色，这个绿灯的时候是绿色的。刚刚拿过来的饼干跟冰淇淋一起吃的。太好吃了，就是像甜筒一样的味道。
아빠 잘한다. 잘해. 야, 아빠 언제 배운 지가 얼마나 오래됐는데. 너 눈은 그렇게 감고 보는 거야? 아니 이게 눈이 부셔. 아 이거 이모가 사준 거야? 저번에 이제 양식. 이거 먼저 먹어야 되겠다 엄마 이거 빨리 먹어야 돼. 这个是含油啊，这个要烤老一会儿，因为是这个脂肪很多呀，所以要把脂肪都融化一下。맛있네. 야 고기 맛있다.